拉字寓言，神创治鸡公，作者拉字。热人日头长炎，仙仔树顶欢喜唱歌，闹热滚滚。鸡公树跤纳凉，秋凊爬下。睏加济倒佇塗跤，摔摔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 ，日頭愈猛，愈唱愈響。雞公反一个身，感覺哪會遮爾錯人耳？擔頭一看，原來是仙仔咧歡喜唱歌。雞公心想一計，若毋怪𪜶飛落來，予我食點心。仙仔，仙仔，恁的歌聲有夠好聽，節奏輕快，聲韻真甜，請恁落來塗跤唱予阮聽好無？有影哦，按呢就請你繼續欣賞。落來啦，落來塗跤唱，較大聲，按呢聽起來加真煞拍。眾兄弟千萬毋通落去，彼雞公再來攏是咧共咱欺負。步平按呢共咱學魯其中表演過。甜言蜜語毋通誤解是金言玉語，花言巧語定著無安好心。